여름의 뜨거운 햇살이 시골 마을 작은 흙길을 비추고 있었다. 도시에서 온 버스 한 대가 마을 입구에 멈춰서더니 작은 가방을 든 10살짜리 소년이 내렸다. 소년의 이름은 준호였다. 여름방학을 맞아 할아버지 댁에서 한 달을 보내기 위해 온 것이었다. 준호야. 멀리서 익숙한 목소리가 들려왔다. 할아버지가 낡은 모자를 쓰고 지팡이를 짚으며 걸어오고 있었다. 할아버지의 얼굴엔 깊은 주름이 패여 있었지만 손자를 보는 눈빛만큼은 반짝거리고 있었다. 할아버지. 준호가 달려가 할아버지 품에 안겼다. 할아버지는 준호의 머리를 쓰다듬으며 웃음을 지었다. 우리 준호 많이 컸구나. 이번 여름엔 재미있는 친구도 소개해줄게. 집으로 가는 길 준호는 시골의 새로운 풍경들에 눈을 동그랗게 뜨고 있었다. 메뚜기가 뛰어다니는 들판, 시원한 그늘을 만들어주는 큰 나무들, 그리고 멀리서 들려오는 닭 우는 소리까지. 모든 것이 도시와는 달랐다. 흙냄새와 풀냄새가 섞인 공기는 준호에게 낯설면서도 친근했다. 할아버지 집에 도착하자 준호는 뒤뜰에서 나는 이상한 소리에 깜짝 놀랐다. 음매하는 큰 울음소리였다. 그 소리는 낮고 깊어서 준호의 가슴까지 울렸다. 저게 뭐예요? 준호가 할아버지 뒤에 숨으며 물었다. 아, 그게 바로 복동이야. 우리 집 가족이지. 할아버지가 미소를 지으며 대답했다. 뒤뜰로 나가자 거대한 황소 한 마리가 나무 그늘 아래 누워 있었다. 복동이는 이미 나이가 많아 보였다. 털색은 누렇게 발해 있고 움직임도 느긋했다. 하지만 눈빛만큼은 온화하고 따뜻했다. 큰 덩치에 비해 표정은 순하디순했다. 준호는 처음엔 무서워서 할아버지 뒤에만 숨어 있었다. 복동이가 너무 크게 보였거든. 복동이의 어깨 높이만 해도 준호 키만큼 되어 보였다. 하지만 할아버지가 복동이의 목을 쓰다듬으며 말을 거는 모습을 보고 있으니 조금씩 호기심이 생겼다. 복동아, 새 친구가 왔다. 인사해봐. 할아버지가 복동이에게 다정하게 말했다. 복동이는 고개를 들어 준호를 바라봤다. 그리고 음매하고 작게 울었다. 마치 인사하는 것 같았다. 그 순간 준호는 복동이의 눈빛에서 아기가 없다는 걸 느꼈다. 할아버지, 복동이가 정말 인사하는 거예요? 준호가 신기해하며 물었다. 그럼 복동이는 영리한 소거든. 사람 말도 다 알아듣지. 할아버지가 자랑스럽게 말했다. 그날 저녁 준호는 복동이 옆에 조심스럽게 앉아 있었다. 복동이는 풀을 우물우물 씹으며 가끔 준호를 힐끗 바라봤다. 준호도 복동이를 바라보며 작은 미소를 지었다. 가까이서 보니 복동이의 눈은 생각보다 작고 동그랬다. 내일부터 친구하자. 준호가 작은 목소리로 복동이에게 말했다. 복동이는 마치 대답하듯 꼬리를 한번 천천히 흔들었다. 그 모습이 너무나 사람 같아서 준호는 깜짝 놀랐다. 며칠이 지나자 준호와 복동이는 진짜 친구가 되었다. 매일 아침 준호가 일어나면 복동이는 이미 마당에서 준호를 기다리고 있었다. 복동이는 준호의 발자국 소리만 들어도 고개를 돌려 바라봤다. 준호는 할아버지가 준 사과를 칼로 깎아서 복동이에게 주곤 했다. 사과 껍질을 벗기는 준호의 손놀림을 복동이는 가만히 지켜봤다. 복동아, 맛있지? 준호가 사과 조각을 복동이 입에 넣어주며 물었다. 복동이는 사과를 우물우물 씹으며 고개를 끄덕이는 것 같았다. 달콤한 사과 냄새에 복동이의 콧구멍이 벌렁거렸다. 준호는 그런 복동이를 보며 환하게 웃었다. 오후에는 복동이 등에 기대어 책을 읽기도 했다. 복동이는 가만히 누워서 준호가 기댈 수 있게 해주었다. 따뜻한 복동이의 몸에 기대어 있으면 마치 큰 쿠션에 기댄 것 같았다. 복동이의 심장 소리가 규칙적으로 들렸고 그 리듬이 준호를 편안하게 만들었다. 복동아, 이 책 재미있을까? 준호가 동화책을 펼치며 물었다. 복동이는 음매하고 작게 대답했다. 준호는 복동이도 책 이야기를 듣고 싶어 한다고 생각했다. 그래서 소리내어 읽어주기 시작했다. 복동이는 준호의 목소리에 귀를 기울이는 듯했다. 할아버지는 그런 둘의 모습을 보며 흐뭇해했다. 마당 한 구석에 앉아 담배를 피우시며 손자와 복동이를 바라보는 할아버지의 눈에는 만족스러운 빛이 어려 있었다. 어느 날 저녁 할아버지가 준호에게 복동이에 대한 이야기를 들려주었다. 준호야, 복동이는 내 엄마가 어릴 때부터 키운 소야. 할아버지가 말씀하셨다. 정말요? 엄마도 복동이랑 놀았어요? 준호가 눈을 반짝이며 물었다. 그럼 내 엄마가 너만 했을 때 복동이는 아직 어린 송아지였지. 엄마가 학교에서 돌아오면 복동이가 꼬리를 흔들며 반겼단다. 준호는 상상해봤다. 어린 엄마가 복동이와 함께 뛰어노는 모습을 말이다. 그러고 보니 복동이와 자신의 관계가 더욱 특별하게 느껴졌다.
복동이는 단순한 동물이 아니라 가족의 역사를 함께한 존재였다. 복동이는 우리 가족 같은 존재지. 할아버지가 외로울 때도 항상 곁에 있어줬거든. 할아버지의 목소리에는 애정이 가득했다. 그날부터 준호는 복동이를 더욱 가족처럼 생각하게 되었다. 매일 아침 복동아 잘 잤어? 하고 인사했고 저녁에는 복동아 내일 또 놀자 하고 말했다. 복동이도 준호에게 더욱 친근하게 대했다. 준호가 부르면 고개를 돌려 바라봤고 가끔은 준호의 손을 살짝 하다주기도 했다. 복동이의 혀는 거칠었지만 따뜻했다. 여름 중반 준호는 복동이와 함께 마을 개울까지 산책을 나갔다. 복동이는 천천히 걸으며 준호의 속도에 맞춰주었다. 개울가에서 준호는 발을 담그고 놀았고 복동이는 시원한 물을 마셨다. 복동이가 물을 마시는 소리가 꿀꺽꿀꺽 들렸다. 복동아, 우리 진짜 친구 맞지? 준호가 복동이 목을 쓰다듬으며 물었다. 복동이는 준호의 손에 머리를 비비며 음매하고 대답했다. 준호는 그 순간 복동이와 자신이 정말 특별한 친구라는 걸 확신했다. 여름방학이 거의 끝나가는 어느 날이었다. 아침 해가 평소보다 뜨겁게 내리쬐고 있었다. 할아버지는 평소처럼 이른 아침부터 밭일을 나가셨다. 준호는 복동이와 함께 마당에서 놀고 있었다. 복동아, 내일이면 내가 서울로 돌아가야 해. 준호가 아쉬운 목소리로 말했다. 복동이는 마치 준호의 말을 이해한 듯 조용히 준호를 바라봤다. 평소보다 더 오래, 더 깊이 바라보는 것 같았다. 그 순간 멀리서 이상한 소리가 들려왔다. 으악! 할아버지의 비명소리였다. 준호는 깜짝 놀라 복동이와 함께 밭으로 달려갔다. 할아버지가 밭 한가운데서 가슴을 부여잡고 쓰러져 있었다. 호미가 떨어져 있고 할아버지의 모자도 흙바닥에 굴러다니고 있었다. 할아버지! 준호가 소리쳤다. 할아버지는 얼굴이 새하얗게 질려 있었고 식은땀을 흘리고 있었다. 입술이 파랗게 변해 있었다. 준호는 어떻게 해야 할지 몰라 당황했다. 복동이는 할아버지 곁으로 다가가서 코로 할아버지를 살짝 건드렸다. 하지만 할아버지는 의식을 잃은 상태였다. 복동이는 불안한 듯 발을 동동 굴렀다. 도와주세요. 누구 없어요? 준호가 큰 소리로 외쳤다. 다행히 이웃집 아저씨가 준호의 외침을 듣고 달려왔다. 아저씨는 상황을 파악하고 즉시 구급차를 불렀다. 핸드폰으로 신고하는 아저씨의 목소리가 떨리고 있었다. 준호야, 괜찮을 거야. 할아버지는 병원에서 치료받으시면 돼. 아저씨가 준호를 진정시켜 주었다. 구급차가 도착했고 의료진들이 할아버지를 들것에 옮겼다. 할아버지의 몸이 들것에 실려가는 모습을 보며 준호는 눈물이 났다. 준호는 구급차를 따라가려 했지만 아저씨가 말렸다. 준호야, 어른들이 할아버지를 모시고 갈 테니까 넌 집에서 기다려. 구급차가 떠나고 나자 마당은 갑자기 조용해졌다. 평소 할아버지의 목소리로 가득했던 집이 너무나 적막했다. 준호는 복동이 곁에 앉아서 눈물을 흘렸다. 복동아, 할아버지 괜찮을까? 준호가 떨리는 목소리로 물었다. 복동이는 평소와 달리 계속 울고 있었다. 음매하는 소리가 슬프게 들렸다. 복동이도 할아버지에게 무슨 일이 생겼다는 걸 아는 것 같았다. 복동이의 울음소리는 평소보다 더 길고 애절했다. 그날 밤 준호는 복동이와 함께 할아버지를 기다렸다. 복동이는 평소 잠자리인 축사에 들어가지 않고 계속 마당에 앉아 있었다. 할아버지가 오실 길을 바라보며 말이다. 복동아, 우리 같이 할아버지 기다리자. 준호가 복동이 옆에 앉으며 말했다. 밤이 깊어가도 할아버지는 돌아오지 않았다. 준호와 복동이는 서로를 의지하며 긴 밤을 보냈다. 별들이 총총히 떠있는 하늘을 바라보며 두 친구는 할아버지의 안전을 기도했다. 다음 날 아침 이웃집 아주머니가 준호에게 소식을 전해주었다. 준호야, 할아버지는 지금 병원에서 치료받고 계셔. 며칠 더 병원에 계셔야 할 것 같다. 준호는 안도의 한숨을 쉬었지만 여전히 걱정이 많았다. 복동이도 여전히 불안해하는 모습이었다. 사료를 주어도 평소만큼 먹지 않았다. 병원에서 사흘째 되는 날 밤 전화벨이 울렸다. 준호는 이웃집 아주머니가 전화를 받는 모습을 지켜봤다. 아주머니의 얼굴이 점점 어두워지는 것을 보며 준호의 가슴은 쿵쾅거렸다. 준호야. 아주머니가 조심스럽게 말을 꺼냈다. 할아버지께서 하늘나라로 가셨단다. 준호는 그 말을 이해할 수 없었다. 며칠 전까지만 해도 할아버지는 자신과 함께 웃고 있었는데 어떻게 이럴 수가 있을까? 준호의 머릿속이 하얘졌다. 거짓말이에요. 할아버지는 곧 돌아오실 거예요. 준호가 소리쳤다. 하지만 현실은 잔혹했다.
서울에 있던 엄마가 급히 내려왔고 준호를 꼭 안아주며 함께 울었다. 엄마의 품에서 준호는 비로소 할아버지가 정말 돌아가신다는 것을 받아들일 수 있었다. 준호야, 할아버지는 하늘나라로 가셨어. 엄마가 눈물을 흘리며 말했다. 복동이는 준호가 탄 차를 보더니 갑자기 크게 울기 시작했다. 음메, 음메. 평소와는 다른 애절한 울음소리였다. 마치 세상이 무너진 듯한 울음이었다. 준호는 복동이에게 달려가서 목을 안았다. 복동아, 할아버지가. 준호는 말을 잇지 못하고 복동이와 함께 울었다. 복동이도 마치 모든 것을 이해한 듯 준호와 함께 슬퍼했다. 복동이의 큰 눈에서 눈물이 흘러내리는 것 같았다. 두 친구는 서로를 위로하며 눈물을 흘렸다. 그날 밤 복동이는 할아버지의 빈 방 앞에서 움직이지 않았다. 방문 앞에는 할아버지가 항상 쓰시던 낡은 모자가 걸려 있었다. 모자에서는 아직도 할아버지의 냄새가 났다. 복동이는 그 모자를 바라보며 밤새 그 자리를 지켰다. 가끔 음매하고 작게 울며 할아버지를 부르는 것 같았다. 복동이의 울음소리는 집 전체에 울려 퍼졌다. 준호도 복동이 옆에 앉아서 함께 할아버지를 그리워했다. 할아버지, 왜 우리를 두고 가셨어? 준호가 작은 목소리로 중얼거렸다. 이틀 후 할아버지의 장례식이 치러졌다. 마을 사람들이 모두 와서 할아버지를 배웅해 주었다. 복동이는 멀리서 장례식 모습을 바라보며 계속 울었다. 복동이의 울음소리가 장례식장까지 들렸다. 장례식이 끝나고 할아버지는 마을 뒷산 작은 언덕에 묻히셨다. 준호는 할아버지 무덤 앞에서 마지막 인사를 드렸다. 할아버지, 복동이 잘 돌봐드릴게요. 보고 싶을 거예요. 준호가 눈물을 닦으며 말했다. 그 후 마을은 할아버지 없이 너무 조용해졌다. 복동이도 예전처럼 활발하지 않았다. 사료도 제대로 먹지 않고 하루 종일 축 늘어져 있었다. 할아버지가 계시던 자리가 너무 컸다. 며칠 후 이웃 사람들이 찾아와서 준호 엄마에게 말했다. 복동이도 이제 나이가 많고 돌볼 사람도 없으니 도축장에 보내는 게 나을 것 같습니다. 그 말을 들은 준호는 펄쩍 뛰며 소리쳤다. 안 돼요. 복동이는 할아버지가 가장 사랑했던 소예요. 절대 그럴 수 없어요. 준호는 복동이를 꼭 안으며 다짐했다. 할아버지가 사랑했던 복동이를 반드시 지켜내겠다고 말이다. 이웃들의 말에 준호는 밤잠을 이룰 수 없었다. 복동이를 도축장에 보낸다는 것은 상상조차 할 수 없는 일이었다. 할아버지가 그토록 아꼈던 복동이를, 그리고 자신의 가장 소중한 친구를 그렇게 보낼 수는 없었다. 엄마, 복동이를 서울로 데려갈 수는 없을까? 준호가 간절히 물었다. 엄마는 곤란한 표정을 지었다. 준호야, 아파트에서는 소를 키울 수 없어. 그리고 복동이는 이미 나이가 많아서. 현실적으로 어려운 일들이 너무 많단다. 그럼 우리가 여기 살면 안 돼? 할아버지 집에서 복동이랑 함께요. 준호가 눈물을 글썽이며 말했다. 엄마는 준호를 안아주며 한숨을 쉬었다. 준호야, 엄마도 복동이를 사랑해. 하지만 엄마 혼자서 농사일을 할 수도 없고 복동이 병원비도 만만치 않을 거야. 그날 밤 준호는 복동이 옆에서 잠을 잤다. 복동이의 따뜻한 숨소리를 들으며 준호는 방법을 생각해봤다. 어떻게 하면 복동이를 지킬 수 있을까? 복동아, 걱정하지 마. 내가 꼭 지켜줄게. 준호가 복동이의 목을 쓰다듬으며 속삭였다. 다음 날 마을 이장님이 찾아오셨다. 이장님은 할아버지의 오랜 친구였다. 이장님의 얼굴에는 깊은 근심이 어려 있었다. 준호야, 할아버지가 돌아가시기 전에 나한테 부탁하신 게 있어. 이장님이 말씀하셨다. 무슨 부탁이세요? 준호가 궁금해하며 물었다. 복동이를 잘 돌봐달라고 하셨지. 할아버지께서 복동이를 얼마나 아꼈는지 다들 알고 있어. 마지막까지 복동이 걱정을 하고 계셨거든. 이장님의 말에 준호는 희망을 품었다. 할아버지도 복동이 걱정을 하고 계셨구나 생각했다. 하지만 현실적으로 복동이를 돌볼 방법을 찾기가 쉽지 않네. 이장님이 한숨을 쉬셨다. 복동이가 아프면 큰 병원까지 가야 하는데 그런 비용도 만만치 않고. 그때 이웃집 할머니가 제안을 하셨다. 우리가 번갈아 가며 복동이를 돌보면 어떨까? 복동이는 이 마을의 일부 같은 존재잖아. 할아버지한테 받은 은혜도 많고. 마을 사람들도 하나둘 의견을 내놓기 시작했다. 할아버지의 인품을 기억하며 복동이를 도와주고 싶어 했다. 하지만 현실적인 문제들이 산적해 있었다. 사료값도 그렇고 겨울에 축사 난방비도 만만치 않아. 한 아저씨가 걱정스럽게 말했다. 그리고 복동이가 아프면 어떻게 하지? 소 전문 수의사도 멀리 있는데.
다른 아주머니도 고개를 흔들었다. 준호는 그런 어른들의 대화를 듣고 있다가 갑자기 입을 열었다. 제가 용돈을 모아서 복동이 사료비를 낼게요. 그리고 방학 때마다 내려와서 복동이를 돌볼게요. 제발 복동이를 지켜주세요. 어른들은 준호의 진심 어린 제안에 감동했다. 하지만 여전히 쉽지 않은 상황이었다. 10살 아이의 용돈으로는 해결될 수 없는 일들이 너무 많았다. 그날 저녁 준호는 복동이에게 자신의 마음을 털어놓았다. 복동아, 나도 어떻게 해야 할지 모르겠어. 하지만 포기하지 않을 거야. 할아버지와의 약속이거든. 할아버지가 그렇게 사랑했던 너를 내가 지켜야 해. 복동이는 준호의 말을 듣고 있는 듯 조용히 준호를 바라봤다. 그 눈빛에는 신뢰와 애정이 담겨 있었다. 준호는 복동이의 눈을 보며 더욱 단단히 결심했다. 준호와 엄마가 서울로 돌아가야 하는 날이 다가왔다. 준호는 떠나기 싫어서 복동이 곁을 떠나지 않으려 했다. 짐은 이미 다 쌌지만 준호의 마음은 여전히 복동이와 함께 있었다. 준호야, 우리 내일 서울로 가야 해. 엄마가 조심스럽게 말했다. 싫어요. 복동이 혼자 두고 갈 수 없어요. 준호가 울먹이며 대답했다. 그날 밤 준호는 복동이와 함께 마지막 밤을 보냈다. 복동이도 뭔가를 느끼는 듯 평소보다 더 조용했다. 준호의 손을 자꾸만 안아주며 애정을 표현했다. 복동아, 내가 서울에 가도 잊지 말아줘. 복동아, 내가 서울에 가도 잊지 말아줘. 꼭 다시 올게. 준호가 복동이의 목을 안으며 말했다. 복동이는 준호의 손을 안아주며 작게 울었다. 음매하는 소리가 이별을 아쉬워하는 것 같았다. 다음 날 새벽 이상한 일이 벌어졌다. 복동이가 축사에서 나와 혼자 어딘가로 걸어가고 있었던 거다. 이른 아침 산책을 나온 마을 할머니가 복동이를 발견했다. 복동이는 천천히 하지만 목적이 분명한 걸음으로 마을 뒷산을 향해 올라가고 있었다. 할머니는 이상해서 복동이를 따라갔다. 마을 사람들이 복동이를 따라가 보니 놀라운 장면을 목격했다. 복동이가 할아버지의 무덤 앞에 가서 조용히 누워있는 모습이었다. 어머, 복동이가 저런 데 가서. 이웃집 할머니가 놀라며 말씀하셨다. 복동이는 할아버지 무덤 앞에서 꼼짝하지 않았다. 마치 할아버지를 기다리는 것처럼 또는 할아버지와 함께 있고 싶어 하는 것처럼 보였다. 복동이의 머리는 무덤 쪽을 향해 있었고 눈은 하늘을 바라보고 있었다. 준호가 그 소식을 듣고 달려왔다. 복동이는 여전히 무덤 앞에 누워서 움직이지 않고 있었다. 복동아. 준호가 복동이 곁에 앉으며 불렀다. 복동이는 준호를 바라보더니 다시 하늘을 올려다봤다. 그 모습이 할아버지를 그리워하는 것처럼 보여서 준호의 마음도 아팠다. 복동아, 할아버지 보고 싶지? 나도 보고 싶어. 준호가 눈물을 흘리며 말했다. 복동이는 몇 시간 동안 그 자리를 떠나지 않았다. 마을 사람들이 사료를 가져다 줘도 물을 줘도 관심을 보이지 않았다. 오직 할아버지 무덤만 바라보고 있었다. 마을 사람들은 복동이의 모습을 보며 감동했다. 동물도 이렇게 주인을 그리워할 수 있다니. 어떤 할머니는 눈물을 흘리기까지 했다. 저런 마음 깊은 소를 어떻게 도축장에 보내겠어? 이장님이 중얼거렸다. 해가 지고 밤이 되어서야 복동이는 천천히 일어났다. 하지만 집으로 돌아가는 대신 무덤 주변을 맴돌기만 했다. 마치 할아버지가 나타나기를 기다리는 것 같았다. 준호는 복동이의 마음을 이해할 수 있었다. 복동이도 할아버지를 잃은 슬픔이 너무 컸던 것이다. 준호 자신도 할아버지가 보고 싶어서 견딜 수 없었으니까. 복동아, 할아버지는 하늘에서 우리를 보고 계실 거야. 준호가 복동이에게 말했다. 그날 밤 준호는 엄마에게 부탁했다. 엄마, 하루만 더 있으면 안 될까? 복동이가 너무 슬퍼해요. 엄마는 복동이의 모습을 보고 마음이 아팠다. 결국 하루 더 머물기로 했다. 엄마도 복동이의 슬픔을 외면할 수 없었다. 그 밤 준호는 복동이와 함께 할아버지 무덤 근처에 있었다. 별이 총총한 하늘을 바라보며 할아버지를 그리워했다. 할아버지, 복동이가 할아버지를 얼마나 사랑하는지 아시죠? 저희가 잘 지켜드릴게요. 준호가 하늘을 향해 말했다. 그 순간 바람이 살랑 불어와서 마치 할아버지가 대답해 주시는 것 같았다. 복동이도 바람을 느끼며 작게 울었다. 복동이가 할아버지 무덤에서 보낸 하루는 마을 전체에 큰 감동을 주었다. 복동이의 충성심과 그리움을 본 마을 사람들은 더 이상 복동이를 도축장에 보내자는 말을 하지 않았다. 다음 날 아침 준호는 다시 복동이 곁에 가서 앉았다. 복동이는 여전히 무덤 근처를 떠나지 않으려 했다. 복동아, 할아버지도 하늘에서 보고 계실 거야. 우리 둘이 힘을 합쳐서 할아버지를 지켜드리자. 준호가 복동이의 목을 쓰다듬으며 말했다.
복동이는 준호의 말을 듣고 천천히 고개를 끄덕이는 것 같았다. 그리고 처음으로 무덤에서 조금 떨어진 곳으로 움직였다. 마을 사람들이 하나둘 모여들기 시작했다. 복동이의 모습에 감동받은 사람들이었다. 복동이가 저렇게 할아버지를 그리워하는데 우리가 어떻게 외면할 수 있겠어? 이장님이 말씀하셨다. 그래, 복동이는 우리 마을의 가족이야. 함께 돌봐주자. 이웃집 아저씨도 동의했다. 준호는 마을 사람들의 따뜻한 마음에 감사했다. 하지만 여전히 자신이 서울로 가야 한다는 사실이 마음 아팠다. 복동아, 내가 서울에 가도 이 마을 사람들이 널 돌봐주실 거야. 그리고 나도 방학 때마다 꼭 올게. 준호가 약속했다. 복동이는 준호를 바라보며 음매하고 작게 울었다. 마치 준호의 약속을 믿는다는 듯이 말이다. 그날 오후 준호는 할아버지 무덤 앞에 편지를 썼다. 복동이도 옆에 조용히 앉아서 준호를 지켜봤다. 할아버지께. 복동이가 할아버지를 얼마나 사랑하는지 봤어요. 저도 복동이를 끝까지 지켜드릴게요. 할아버지가 사랑했던 것들을 모두 소중히 할게요. 준호가 정성스럽게 편지를 썼다. 편지를 다 쓴 후 준호는 복동이와 함께 마을을 한 바퀴 돌았다. 할아버지와 함께 걸었던 길들, 복동이와 함께 뛰어놀았던 들판들을 다시 한번 보고 싶었다. 복동아, 이 모든 곳이 우리의 추억이야. 준호가 말했다. 복동이도 마치 추억을 되새기는 듯 천천히 걸었다. 예전에 할아버지와 함께 풀을 뜯던 자리에서 잠시 멈춰 서기도 했다. 해가 저물어갈 무렵 준호는 복동이에게 마지막 인사를 했다. 복동아, 내가 없어도 슬퍼하지 마. 할아버지가 하늘에서 지켜보고 계시고 마을 사람들도 널 사랑해. 그리고 나도 꼭 다시 올 거야. 복동이는 준호의 손을 안아주며 작별 인사를 했다. 두 친구는 서로를 꼭 안으며 이별의 아쉬움을 달랬다. 하지만 준호가 차에 오르려는 순간 예상치 못한 일이 벌어졌다. 엄마가 갑자기 짐을 다시 내리기 시작한 것이다. 준호야, 엄마가 생각을 바꿨어. 엄마가 말했다. 무슨 말이에요? 준호가 깜짝 놀라며 물었다. 우리 여기서 살자. 할아버지 집에서 복동이와 함께. 엄마의 눈에는 결심이 서려 있었다. 준호는 믿을 수 없다는 듯 엄마를 바라봤다. 복동이도 마치 엄마의 말을 이해한 듯 꼬리를 흔들기 시작했다. 정말요? 복동이랑 같이 살 수 있어요? 준호가 눈을 반짝이며 물었다. 그래, 복동이의 마음을 보니까 엄마도 마음이 바뀌었어. 그리고 할아버지가 물려주신 이 모든 것들을 그냥 버릴 수는 없잖아. 마을 사람들도 엄마의 결정을 듣고 기뻐했다. 복동이를 걱정했던 사람들에게는 정말 다행한 일이었다. 몇 주 후 준호와 엄마는 짐을 정리해서 시골로 완전히 이사를 왔다. 복동이는 준호가 탄 이삿짐 차를 보더니 크게 울며 달려왔다. 복동아, 나왔어. 이제 우리 계속 같이 살 수 있어. 준호가 차에서 내리자마자 복동이를 안았다. 복동이는 준호 주위를 돌며 기뻐했다. 꼬리를 흔들고 음매하며 환영의 인사를 했다. 그 모습을 본 이삿짐 센터 아저씨들도 미소를 지었다. 복동아, 이제 우리 헤어지지 않을 거야. 준호가 눈물을 글썽이며 말했다. 그날부터 준호와 복동이의 새로운 생활이 시작되었다. 매일 아침 함께 일어나고 함께 할아버지 무덤에 인사드리러 갔다. 복동이는 더 이상 슬프게 울지 않았다. 준호가 곁에 있으니까 안심이 되는 모습이었다. 준호는 할아버지 무덤 앞에 새로운 편지를 놓았다. 정성스럽게 쓴 편지였다. 할아버지, 복동이랑 잘 지키고 있어요. 보고 싶어요. 복동이가 매일 할아버지께 인사드리러 와요. 할아버지도 보고 계시죠? 저희 잘 살 거예요. 복동이는 그 편지를 보더니 조용히 무덤 앞에 앉았다. 마치 할아버지와 이야기를 나누는 것 같았다. 하지만 이제는 슬픈 표정이 아니라 평온한 모습이었다. 시간이 흐르면서 마을에는 다시 웃음소리가 퍼졌다. 준호와 복동이가 뛰어노는 소리, 그리고 마을 사람들의 따뜻한 대화 소리가 할아버지 집 마당을 가득 채웠다. 복동이는 예전만큼 활발하지는 않았지만 준호와 함께 있을 때는 행복해 보였다. 할아버지가 없는 아쉬움은 있었지만 준호가 그 빈자리를 조금씩 채워주고 있었다. 엄마도 시골 생활에 적응해 갔다. 이웃 아주머니들에게 농사일을 배우고 복동이를 돌보는 방법도 익혔다. 처음엔 서툴렀지만 점점 나아졌다. 준호야, 엄마도 복동이가 이렇게 사람 같은 소인 줄 몰랐어. 엄마가 복동이를 쓰다듬으며 말했다. 복동이는 정말 특별해요. 할아버지가 그렇게 사랑하신 이유를 알 것 같아요. 준호가 대답했다. 어느 가을 저녁 준호는 복동이와 함께 할아버지 무덤 앞에 앉아 있었다. 낙엽이 떨어지는 소리가 조용히 들렸다.
할아버지 복동이가 할아버지를 얼마나 사랑하는지 이제 정말 알 것 같아요. 저도 복동이를 할아버지만큼 사랑할게요. 준호가 하늘을 바라보며 말했다. 복동이는 준호 옆에 가만히 앉아서 별을 바라봤다. 그 모습이 평온하고 행복해 보였다. 더 이상 슬프지 않았다. 할아버지의 사랑이 준호를 통해 계속 이어지고 있다는 걸 복동이도 느끼는 것 같았다. 겨울이 와서 눈이 내릴 때도, 봄이 와서 꽃이 필 때도 준호와 복동이는 함께였다. 매일 아침 할아버지께 인사드리고 함께 마을을 산책했다. 마을 사람들도 이 특별한 우정을 지켜봤다. 그렇게 할아버지의 사랑이 준호와 복동이를 통해 계속 이어져 나갔다. 한 마리의 늙은 소가 보여준 충성과 사랑이 가족보다 더 깊은 유대감을 만들어낸 것이었다. 복동이는 더 이상 슬프게 울지 않았다. 할아버지의 사랑이 준호를 통해 계속 흘러오고 있었으니까. 그리고 할아버지 무덤 앞에는 준호가 정성껏 쓴 마지막 편지가 놓여 있었다. 할아버지 복동이와 저 그리고 엄마가 할아버지의 사랑을 이어받아 행복하게 살고 있어요. 복동이는 이제 슬프지 않아요. 할아버지의 사랑이 저를 통해 계속 전해지고 있거든요. 할아버지 사랑해요.